বাচ্চাইন যুবক অকল, ই শয়তানর ধান্দাত পড়িয়া, বাতিল অকলর ফিরকাত পড়িয়া, ফেখড়াত পড়িয়া, ইমান নষ্ট না করি, আমরার ধারে পাশে আলহামদুলিল্লাহ বড় বড় মাদ্রাসা আছে। এই আপনার দারুস সালাম টাইটেল মাদ্রাসা আছে। আলহামদুলিল্লাহ, আমরার মরকজ আপনার দরগা দৌরে হাদিস শরীফর মাদ্রাসা আছে, কাজির বাজার আছে, নয়া সড়ক আছে, সুবহানীঘাট আছে, নদীর ইপারও কতটা মাদ্রাসা আছে। থুড়া দূরে গেলে আপনার মেজরটিল্লা মরকজুল উলুম আছে, দারুল কুরআন আছে, দক্ষিণ গাছ আছে, টাইটেল মাদ্রাসা অকল। টিলাগড় গেলে মুফতি নুরুল হক সাবর দৌরে হাদিসর মাদ্রাসা অকল আছে। আমরা কুনু জিনিসও সন্দেহত পড়লে অতা মাদ্রাসা অকলর মুফতি সাব অকলরে, মুহাদ্দিস সাব অকলরে জিকার করি। আর আমরার সিলেটের বর্তমানে বড় পীর, বড় মুফতি, কেন্দ্রীয় জামে মসজিদর ইমাম সাব মুফতি অলিউর রহমান সাব, হযরত মুফতি অলিউর রহমান সাব, আল্লাহ তাআলা তান হায়াত দরাজ করউক্কা। আমরার সিলেটের টাউনর এবং গেরামর বড় পীর হযরত মুফতি অলিউর রহমান সাব, তাইন তো গোয়াইপাড়া দারুস সালাম মাদ্রাসারও শেখুল হাদিস, মেজরটিল্লা মরকজুল উলুমরও শেখুল হাদিস, তাইন তো ধনুকান্দি মাদ্রাসারও শেখুল হাদিস, আর কেন্দ্রীয় জামে মসজিদ বন্দর বাজারর তাইন তো ইমাম সাব। আমরা কুনু জিনিসও বেড়া খাইলে ই অলির গেছে যাই, গিয়া জিজ্ঞাসা করি, ইনশাআল্লাহ আমরা এর সিদ্ধান্ত পাইমু। আর লাহুল মানষর কথা হুনিয়া বিভ্রান্তি না অই, যুবক অকল, বাচ্চা অকল, আপনারার গেছে আমার অনুরোধ, ও বাবা অকল, বিভিন্ন ধরনে কোরআন হাদিস নিয়া আপনারার সামনে আইবা, আপনারারে স্বীকার কর্তা করি, আপনারা ইতা ব্যাপারে কুনু শিকার না অইয়া অতা মাদ্রাসা অকলর হাওয়ালা লইও, গিয়া জিজ্ঞাসা করিও, আমরারে দুইজন মৌলভী সাবে আইয়া অলা কইলা, ইখান কতটুকু ঠিক না অঠিক, তারা সিদ্ধান্ত দিয়া দিবা। আমরা নজাতর আর হেদায়েতর পথ পাইমু। আমি আপনারা সবর গেছে দোয়া চাই। বিসমিল্লাহির রহমানির রহিম। الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على رسوله سيد المرسلين وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم إنا نسألك رضاك والجنة ونعوذ بك من سخطك والنار. ইয়া আল্লাহ, 11 মাস গুনা করিয়া আপনারে আমরার উপরে বেজার করিলাইছি, আপনে আমরার উপরে গুসা করিলাইছো। আমরা রোজা রাখিয়া, তেরাবি পড়িয়া, মসজিদর ঘরো ছোট বড় সব বইয়া সারেন্ডার অইগেছিগি। আমরা আপনার গেছে মাফি চাইয়ার। ও দয়ার আল্লাহ, আমরার জিন্দেগির গুনা মাফ করি দেও। আয় আল্লাহ, আমরার জিন্দেগির গুনা মাফ করি দেও। আয় আল্লাহ, সাজা যেসারে দিতায় পারবায়, গুনা আপনে ছাড়া কেউ মাফ করি দিতো পারতো নায়। অউ বিশ্বাসে আমরা দুনো হাত পাতাইয়া আপনার গেছে গুনার মাফি চাইয়ার, ভিক্ষা মাঙ্গিয়ার, মাফির ভিক্ষা মাঙ্গিয়ার। ও গফুরুর রহিম, আমরারে মাফ করি দেও, আমরার জিন্দেগির গুনা মাফ করি দেও। رب ارحمهما كما ربياني صغيرا. আমরার সবর মা বাপরে মাফ করি দেও, মার বংশ, বাপর বংশ, আমরার দাদা দাদি, নানা নানি, মামু মই, চাচা ফুফু, ভাই বইন, শ্বশুর শ্বশুরি সবরে মাফ করি দেও। আমরার উস্তাদ অকলরে মাফ করি দেও। বহুত মানষর ঘরো লজিং খাইয়া খাইয়া পড়িছি, এখনো চক্কর দিয়ার, মানষর খানা দানা খাইয়ার, সবরে মাফ করি দেও। আয় আল্লাহ, সবরে মাফ করি দেও। ই মসজিদর বিনা গাড়িয়া বহুত মানষে বাঁশ বইছইন, ইট বইছইন, পাত্থর বইছইন, বালু বইছইন, লাকড়ি বইছইন, মেহনত করি মাদ্রাসা, ই মসজিদ থইয়া গেছইন। অনেকর পয়সা লাগছে। ইয়া আল্লাহ, বহুত মহিলা অকলর পয়সা ই মসজিদো লাগছে। বহুতে নামাজ পড়িয়া পড়াইয়া, তেরাবির নামাজ পড়াইয়া কবরো গেছইন, সবরে মাফ করি দেও। অনেক বাইচ্চাইন্তে ই মসজিদো নামাজ পড়িয়া বিদেশ গেছইন। আয় আল্লাহ, ইতা বাইচ্চাইন্তর হায়াতো বরকত দেও। আয় আল্লাহ, ইতা বাইচ্চাইন্তর রুজি রোজগারো বরকত দেও। আয় আল্লাহ, যারা জিন্দা আছইন, হায়াত দরাজ করি দেও। ও আল্লাহ, হালাল রিজেকর দরজা খুলি দেও। يا حي يا قيوم, বিমার অকলরে শিফা দান করো। আল্লাহ, আমরার নামাজ কবুল করো, আমরার সেহরি কবুল করো, আমরার ইফতার কবুল করো। আমরার তসবিহ, তিলাওয়াত, তওবা, ইস্তেগফার কবুল করো, আমরার রোজা কবুল করো। কবুল অইবার জুকা নাই, আপনার নেককার অকলর বরকতে কবুল করিলাও, আপনার ওলি অকলর বরকতে কবুল করিলাও, আপনার ফজল করমর জরিয়ায় কবুল করিলাও। ও আমরার মুনিব, আর আমরারে মাফ করি দিলাও। বাকি রোজাগুলা পুরাভাবে রাখবার তৌফিক দেও, পুরাভাবে তেরাবি পড়বার তৌফিক দেও। আমরারে বেমার ফালাইয়া রোজা তুড়াইলো আইও না, বেমার ফালাইয়া তেরাবি উদি করাইলো আইও না, আমরারে হসপিটাল ভর্তি করিও না। যে বডি লইয়া মসজিদো হাজির অই, এই বডিরে লাইফ সাপোর্টো ভর্তি করিও না। ইয়া আল্লাহ, ই বডিত ক্যান্সার দিও না, ই বডিত প্যারালাইসিস দিও না, ই বডির মাঝে আল্লাহ ব্রেইন স্ট্রোক দিও না, heart attack, kidney নষ্ট দিও না, ই বডির ফিতো পাথর দিও না। আয় আল্লাহ, ই বডিরে দুর্বল বানাইয়া, ঘরো ফালাইয়া, পেশাব পায়খানা ছানাইয়া বেইজ্জত করিও না, অভাবো ফালাইয়া মানষর আতে দি চাওয়াইও না। আয় আল্লাহ, গাড়ির চাক্কার তলে ফালাইয়া মারিও না, আগ্নিত জ্বালাইয়া, পানিত ডুবাইয়া মারিও না, দুশমনর ছেদ গুল্লে খাওয়াইয়া মউত করিও না। আয় আল্লাহ, যারা আমরারে একটা চউখে দেখতো পারে না, তারারেও মাফ করি দেও, হেদায়ত করো। যদি হেদায়ত নসিব অয় না, ইতার মুখরে, আতরে, চকুরে আমরা থাকি ফিরাইয়া দিলাও। اللهم أفسد بيضهم وأهلك كبارهم وخذ بأفواههم، كف أيدي الظالمين عنا يا ذا الجلال والإكرام. আয় আল্লাহ, আমরারে নিজর জবানে কলিমা পড়াইয়া মউত নসিব ফরমাইও। বউত মানুষ উমরাত গেছইন, ডেইলি যাইরা, এবো যাইতা, সবরে কবুল করো, সবরে কবুল করো। আমরা ফকির অকলরে বার বার হজ আর উমরা নসিব করো। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. কিয়ামতর আগ পর্যন্ত আমরার আওলাদও নমাজি বাকি রাখিও। কিয়ামতর আগ পর্যন্ত আমরার আওলাদও রোজাদার বাকি রাখিও। কিয়ামতর আগ পর্যন্ত আমরার আওলাদও হজ বাকি রাখিও, উমরা বাকি রাখিও। কিয়ামতর আগ পর্যন্ত আমরার আওলাদও, ইয়া আল্লাহ, আয় আল্লাহ, হাফিজ আলিম বাকি রাখিও, ওলি অকল বাকি রাখিও। আয় আল্লাহ, ই এলাকাত খয়র বরকত দেও, বাংলাদেশরে বরকতর দেশ বানাই দেও, আযাব আর গজবরে দূর করি দেও। ইয়া আল্লাহ, ফিলিস্তিনর মুসলমান অকলরে সাহায্য করো। ইয়া আল্লাহ, ফিলিস্তিনর মুসলমান অকলরে সাহায্য করো। ইয়া আল্লাহ, ফিলিস্তিনর মুসলমান অকলরে সাহায্য করো। واعف عنا واغفر لنا وارحمنا أنت مولانا فانصرنا على القوم الكافرين. যেতা বাইচ্চাইন্তে তেরাবি পড়াইরা, ইতার সিনারে খুলি দেও, বেমার ফালাইয়া বাড়িত খাদাইও না। আয় আল্লাহ, আখটাইয়া শরম দিও না, কুনুখানো পড়াত আখটাইয়া শরম দিও না, বেমার ফালাইয়া বাড়িত ফিরত দিও না। যেতা বাইচ্চাইন্তে পড়িরা, ইতার সিনারে খুলি দেও, বড় বড় আলিম অকল, হাফিজ অকল, মুহাদ্দিস অকল বানাইয়া দেও। আয় আল্লাহ, আমরার আসাতেজায়ে কেরামরে মাফ করি দেও। ইয়া আল্লাহ, স্কুল কলেজো যেতা ছাত্রয় পড়িরা, ইতারে স্মরণ শক্তি নসিব করো, উপর লেভেলর শিক্ষিত বানাইয়া জনগণর সেবক বানাই দেও, সৎ বানাই দেও, ডিসি বানাই দেও, এসপি বানাই দেও, ম্যাজিস্ট্রেট বানাই দেও, ছাত্র অকলরে মন্ত্রী মিনিস্টার বানাই দেও। ইয়া আল্লাহ, ইতারে ডাইরেক্টর বানাইয়া দেও, উকিল বানাইয়া দেও, ডাক্তার সার্জন বানাই দেও, পাইলট বানাই দেও, নমাজি বানাই দেও, জনগণর সেবক বানাই দেও, يا ذا الجلال والإكرام। একটা বাইচ্চারে বেকার বানাইও না। আয় আল্লাহ, বউত ফুড়িন্তর শাদি অর না, অতারে শাদির বালা ব্যবস্থা করি দেও। বহুতর আওলাদ নাই, ও দয়ার আল্লাহ, নেক আওলাদ দি সুখী করি দেও। বউত বাড়িন্ত জিন্নাতে সাতাইরা, আয় আল্লাহ, জিন্নাতর বদ নজর দূর করি দেও। رب أعوذ بك من همزات الشياطين وأعوذ بك رب أن يحضرون। বউত মানুষ কর্জে ডুবি গেছইন, আল্লাহ, আপনে নি কর্জি বানাইয়া দেও। বউত মানষর লাখ লাখ টেকা মানষে মারি খাইলিছইন, আয় আল্লাহ, পয়সাগুইন পাওয়াইয়া দেও। বউত বাইচ্চাইন দৌড়িরা বিদেশ যাইতা করি, আয় আল্লাহ, আপনে সাহায্য করি তারার আশা পুরা করি দেও। বউত বিদেশ গিয়া চাকরি নাই, রুজি নাই, আল্লাহ, অতারে হালাল রুজির দরজা খুলি দেও। ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا। মুবারক মাহে রমজানর আদব আর পবিত্রতা রক্ষা করার তৌফিক আমরারে দান করো। سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. آمين، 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 برحمتك يا